โลกนี้มันก็ติดข้องอยู่กับคำว่ากามนั่นแหละ ความรักใคร่พอใจในกาม บ่มีหยังสิร้ายกาจยิ่งกว่าตัวนี้อีก บ่มี ถือว่าเป็นที่หนึ่งตัวนี้ แต่ว่าส่วนมากคนก็สิบ่เห็นโทษของมันดอก กามโทษ ใหญ่ขึ้นมาก็หาอยู่หากินไปกับครอบครัว เอิ้นว่ากามโทษตัวนี้ ผัวกับเมียได้กันแล้วก็หาอยู่หากิน ฆ่าเป็ดฆ่าไก่ ฆ่าปูฆ่าปลา ทำมาหากิน กล้ามั่งกลัวมั่ง ลักเอามั่ง ทำลายซึ่งกันและกันมั่ง หวังเฉพาะยกเฉพาะครอบครัวตัวเองเด่นขึ้นมา หรือข่มเหงรังแกเอาเปรียบผู้อื่น สรุปแล้วก็เป็นโทษนำกันเบิดทั้งผัวทั้งเมีย หาอยู่หากินบ่ได้ต่างจากเป็ดจากไก่ บ่ได้ต่างจากนกจากหนู หนีออกจากฮัง ลงออกจากคอน เขี่ยกินมดกินแมงไป หากินเม็ดข้าวตกมั่ง หากินเม็ดข้าวบ่ตกมั่ง สารพัด เอิ้นว่ากามโทษพวกนี้ บ่ได้ใช้ให้มันเป็นคุณดอก หลงในรูป ในรส ในกลิ่น แห่งเสียง ในเสียงซึ่งกันและกัน ในรูป ในรส ในกลิ่น ในเสียง บ่ว่าสิหลงในรูปร่างลักษณะท่าทางของผัวของเมีย ของลูกของหลาน ของชื่อของเสียงก็ว่าไปนะ เอิ้นว่าบ่มีประโยชน์หยัง มีแต่โทษกับโทษ ต้องฟังให้ดีว่าบ่มีประโยชน์หยังเด้ นั่นสิสมหวังในการทำมาหากินระหว่างชีวิตครอบครัวของเจ้าของเอง ร่ำรวย มีเงินทองนะ ได้ยศ มียศ มีคนอยู่ในอิทธิพลของตนเอง มีอำนาจนะ แต่ข่มเหงรังแกเอาเปรียบ สารพัดแต่สิเฮ็ดไป คนที่เคารพนับหน้าถือตานั่นก็เพียงเพราะว่ากลัวในยศมั่ง กลัวในชื่อเสียง แล้วก็มีอิทธิพลมั่ง ความร่ำรวยมั่ง หรือบางคนบ่มีหยังก็ย้านปาก ครอบครัวนี่ด่าเก่ง เมียบักนั่นด่าเก่ง ผัวมันเป็นนักเลง หรือเขาย้านไปรังแกเขา บ่มีหยังดีพวกนี้ มีแต่โทษเท่านั้นแหละ เอิ้นว่ากามโทษพวกนี้ สิไปหามาโดยทุจริต คดโกงมาเลี้ยงกัน ลักมาเลี้ยงกัน ปล้นมา จี้มา ฆ่ามาเลี้ยงกัน คำว่าฆ่าบ่แม่นว่าแต่ฆ่าคนเด้ ฆ่าสัตว์ต่างๆ หรือเอาชีวิตผู้อื่นมาเพื่อสนองตัณหาตนเอง ไปหาปูหาปลามาขังไว้ขาย หรือมาเฮ็ดแห้งเฮ็ดนั่นเฮ็ดนี่ เป็ดไก่สารพัด ช้างม้าวัวควาย เฮ็ดไปเบิด เอาสัตว์ เลี้ยงงัวไว้ขายก็เลี้ยงไปนำกัน เลี้ยงงัวเลี้ยงควายไว้ขายก็เลี้ยงไปนำกัน เป็ดไก่ไว้ขายไว้ฆ่าก็กินไปนำกัน นั่นแหละ แต่ว่าบ่ได้เห็นโทษของมันในการใช้ชีวิตร่วมกัน จึงเรียกว่าพวกนี้ใช้กามทั้งหลายเป็นโทษ จึงเรียกกามโทษนะ หลงในรูป ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ หลงในรูปซึ่งกันและกัน หลงในรสซึ่งกันและกัน หลงในกลิ่นซึ่งกันและกัน หลงในเสียงซึ่งกันและกัน สัมผัสอารมณ์ความรู้สึกซึ่งกันและกัน บริวารก็ออกมาคือลูก บริวารต่อออกมาอีกทอดหนึ่งก็คือหลาน ทอดหนึ่งก็คือเหลน แล้วก็แย่งชิงทรัพย์สมบัติซึ่งกันและกัน หาซื้อดิน สร้างบ้าน ซื้อเครื่องประดับประดา และเงินทองส่งการเรียน ใช้เงินจ้างเอามั่งในการเรียน ในการสอบเข้านั่นนี่จ้างเอามั่ง เงินที่ได้โดยการคดโกงมาก็มี สุจริตก็มี ทุจริตก็มี แต่ว่าจิตใจที่ไม่เคยสละ ที่ไม่เคยคิดจะแบ่งปัน แบ่งปันให้ทาน เสียสละออกให้กับบุคคลผู้ตกทุกข์ได้ยาก สมณะชีพราหมณ์ บัณฑิตยาจก วณิจก ยาจกต่างๆ คือคนขอทานต่างๆ บ่เคยคิดสิเสียสละออก บ่มี นี่จึงว่าครอบครัวนี่เป็นครอบครัวที่กามโทษ เป็นโทษล้วนๆ หากินไปอยู่ไป เวลา จ็บไข้ได้ป่วยก็ไปเฝ้ากันเอาเองกับครอบครัวน่ะ บางทีก็รำคาญซึ่งกันและกันซะด้วยซ้ำไป บางทีผัวป่วยเมียก็รำคาญ บางทีเมียป่วยผัวก็ด่า รำคาญ ลูกจั่งซั้นจั่งซี้ บ่มีเวลา แล่นหาแต่เงิน บ่มีเวลาเบิ่ง บ่มีเวลานั่นนี่ สารพัด เดี๋ยวก็ไปหาเรื่องหาราวมา ไปค้ายา เสพยา ขายยา ไปชกต่อย หาเรื่องต่างๆ หรือว่าไปโกงกินกันมาหลายอัน แล้วก็สุมหัวกันเข้าข้างกัน บ่รู้จักผิดจักถูก บ่รู้จักธรรม บ่รู้จักศีลธรรม บ่รู้จักโทษจากการทุจริต บ่รู้จักโทษจากการโกหก บ่รู้จักโทษจากความรังแกข่มเหงและเอาเปรียบ แต่ว่ามีความคิดเดียวคือเข้าข้างกันล้วนๆ คือพ่อแม่เข้าข้างลูกล่ะ ลูกกูเป็นคนดี ลูกกูดี ลูกกูบ่เคยกินเหล้าเด้ ลูกกูบ่เคยติดยาเสพยา ลูกกูบ่เคยขายยาเด้ มีแต่ลูกอีนั่นนี่แหละมาชวนมันไปจั่งซั้นจั่งซี้ กูละหน่าย จั่งซี้ เลยเอิ้นว่ากามโทษ ชวนเขาไปกินเหล้า หรือเปิดเพลงดังๆ แล้วก็มีเรื่องทะเลาะกันกับข้างบ้าน หรือในระหว่างในร้านอาหาร ในโรงมหรสพต่างๆ จั่งซี้ ก็มีเรื่องกัน ถ้าเป็นโทษมากก็โทษผู้อื่นพุ้นเด้ บ่ได้โทษลูกเจ้าของเด้ คนเฮาถ้ามันดีจริงมันบ่ไปดอก แม่นไผชวนก็ดี แม่นบ่ล่ะ บ่ไป ชวนไปกินเหล้ามันก็บ่ไป ยามันก็บ่ไป ดมกาวตะกี้ ยาบ้า ยามาตะกี้ แล้วก็มายาบ้า แล้วก็มาสูบซ่าอิหยังต่างๆ แต่คนมันดีมันบ่เอาเด้ มันกับตัวมันเองแหละบ่ดี แต่ว่าพ่อกับแม่ และตระกูลมันเองก็ยกย่องเอา ปกป้องกันเอง ทั้งๆ ที่รู้ความจริงก็พากันปกป้องเด้ มึงเฮ็ดจั่งซั้นอีหลีนั่นแหละ เอาสารภาพอยู่กับพ่อกับแม่ พ่อแม่สิซ่อยเข้าข้างเจ้าของ เฮ็ดอีหลีนั่นแหล้ว นั่นแหล้ว ผู้ใดบอกมันเว้าให้ข้อยว่า มันว่าข้อยจั่งซั้นจั่งซี้ ข้อยก็อดบ่ได้แล้ว ก็ตีแม่งโลดแล้วว่า แม่นบ่ล่ะ จั่งซั้นแล้ว ก็ฮู้ความจริงอยู่เด้บัดนี้ แต่ว่าอาจสิเฮ็ดให้เขาบาดเจ็บเสียหาย หลายๆ อย่าง แต่ก็เข้าข้างกัน เอาเงินยัดตำรวจมั่ง เอาเงินยัดผู้ใหญ่บ้านมั่ง เอาจ้างคนมาเป็นพยาน หรือใช้วิธีกลอุบายต่างๆ ในการข่มขู่ให้เขาเป็นพยานมั่ง ให้เข้าข้างมั่ง เห็นบ่ นี่แหละกามโทษ จักบ่ล่ะ เจ็บไข้ได้ป่วย ตายไปมันบ่ได้ไสเด้ เพราะจิตใจมันบ่เคยสละออก จิตใจมันมีตั้งแต่ มีมานะ มีทิฏฐิ อัตตานุทิฏฐิสูง ความถือตัวเอง ตลอดทั้งหมู่พวก ตลอดทั้งครอบครัว ตลอดทั้งเบิดนั่นแหละ ส่วนมากก็ไปนรก พุทธเจ้าเพิ่นแสดงไว้แต่ละอันแต่ละอย่างบ่ผิดเพี้ยนแม้แต่น้อยหนึ่ง สัตว์ทั้งหลายตายแล้วส่วนมากไปอบายภูมินี่แม่นเบิด แม่นคัก คือเพิ่นเทียบแล้วระหว่างคนนี่แหละ บ่ได้ว่าแนวอื่นละ คนนี่เด้ สัตว์นี่เด้ คือคน คนกับสัตว์ สัตว์กับคนก็เดียวกันเด้ ยังมีตัณหา ยังมีอัตตานุทิฏฐิต่างๆ อยู่นี่ ขนโค ขนงัวกับเขางัวเด้ มันหลายกว่ากันเดี๋ยวนี้เนาะ เขางัวมันก็มีแค่สองเขาตั๊ว นั่นแหล้ว ลงอบาย ครอบครัวแห่งกามโทษ ถึงว่าบัดนี้ มันก็บ่แม่นของสิตัดสิปล่อยได้ง่าย แต่ว่าถ้าเฮาสิพลิกจากกามโทษ ถ้าผู้ใดได้ยินได้ฟังอยู่แล้ว พลิกมาเป็นกามคุณได้บ่ ผัวและเมียมันก็ฮักกัน มันก็ฮักโดยกามนั่นแหละ รักกันหวังครอบครองเพื่อสนองตัณหาตนนั่นแหละ มันบ่มีแนวอื่นดอก เอากันมาแล้วบ่นอนนำกัน บ่เซิงกันบ่มีดอก เซิงอย่างเดียวนั่นแหละ อันดับต้นแรก เซิงแต่ว่าทันได้ไปแต่งงานพุ้นเนาะ ตาสิน ครับ ว่าซั่น มันบ่มีหยังเอาแม่ ว่าผู้ใดมีแล้วบ่ไปนอนนำกันเอา มันมีเด้ นั่นแหละ ลองพลิกมา มันเป็นกามคุณ ลองเบิ่งเด้อ ฮักกัน ฮักก็หวังครอบครองสนองตัณหาเจ้าของก็จริง นั่นคือส่วนจริง นั่นคือส่วนสาเหตุมันเลย รู้จักบ่ ผู้ใดสิรู้แจ้งในความรัก ความรักนั่นคือจุดเริ่มต้นของความทุกข์ด้วยประการทั้งปวง เห็นบ่ แท็กซี่ ตั้งแต่บ่ทันได้ก็มึงโทรหาเขาอยู่ซั่น คิดฮอดกันว่าซั่นเนาะ บัดได้มาแล้วมันก็ทุกข์อย่างหนึ่ง มึงทุกข์อยากให้ อยากปาเขาเนาะ แม่นบ่ล่ะ เนี่ย จั่งซี้แล้วเป็นเหตุแห่งความทุกข์ มันอยากปามึงเด้อ อีขี้เกียจหาว มีดฟันหัวมันโลด แต่ว่าความรักจริงๆ นั่นน่ะ เป็นสาเหตุ เป็นจุดเริ่มต้นของความทุกข์ด้วยประการทั้งปวง แต่ว่าเฮ็ดจั่งใด มันบ่แม่นของสิถอนออกมาได้ง่ายๆ เนาะ เพราะมันสะสมมาแล้วนั่นนับล้านล้านอสงไขยพุ้นเด้ มันบ่ได้น้อยเด้ ล้านล้านโกฏิบวกอีกเด้ บ่ได้ว่าธรรมดาเด้ กว่าสิมาเห็นโทษนั้นได้ก็ต้องอาศัยธรรมะของพุทธเจ้าเด้ นั่นแหละ ฟังธรรมให้ดี ฟังแล้วก็เฮ็ดจั่งใด มันก็บ่แม่นแนวสิตัดออกได้เลยง่ายๆ ก็ซั่นก็ใช้คำว่ากามตัวนี้ ใช้ความรักให้เป็นกามคุณมั่ง พากันมาเข้าวัดฟังธรรมแหน่ มาฟังธรรม มาให้ทาน ทานก็ให้ทานจริง บ่แม่นให้ทานหวังผลตอบแทน การให้ที่หวังผลตอบแทนไม่ใช่การให้ ใช่บ่ล่ะ มันเป็นความเห็นแก่ตัวที่ไม่รู้ตัวเอง คือกันนะกับคนให้ทานแล้วปรารถนา ขอร่ำขอรวย ขอให้สอบได้เป็นนั่นเป็นนี่ ขอให้บ่ป่วย บ่เป็นโรค ขอให้ชนะนั่นนี่ จึงเรียกว่ามันบ่แม่นการให้ทาน ทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่งซื่อๆ นี่ มีการหวังผลเพื่อสนองตัณหาของตนในความอยาก ลงทุนน้อยแต่อยากได้มาก นะ ก็เลยบ่เห็นความโลภของตัวเอง บ่เห็นจริงๆ เด้ นั่นแหละ แม้นครอบครัวที่เห็นแก่ตัว แม้นครอบครัวที่หวังแก่เบียดเบียน แม้นจะให้ทาน แม้นจะช่วยเหลือผู้อื่น ก็หวังสิ่งใดตอบแทน ซึ่งมากยิ่ง ซึ่งเป็นการเหมือนกับการสร้างอิทธิพล เพื่อให้คนอื่นอยู่ในความเห็นของตน ให้เชื่อฟังเจ้าของ บีบบังคับ อย่างพวกนี้แหละ แม่นให้ก็ทวงบุญคุณอยู่แล้ว เวลาเป็นเรื่องนั้นนี่มาจั่งซี้ ก็ไปว่าให้เขา เนรคุณเอ้ย เด้ จั่งซั่นแหละ นั่นแหละ จึงบอกว่า เรื่องความรักความใคร่เป็นจุดประกาย หรือเป็นจุดเริ่มต้นของความทุกข์ด้วยเหตุประการทั้งปวง สาเหตุใหญ่เลย มาหม่องนี้แหละ เอากันแล้วก็หาอยู่หากินไป ลักเอาก็มี คดโกงเอาสารพัด บังคับรังแกข่มเหง ใช้กลเล่ห์เพทุบายต่างๆ สารพัดที่สิเอามาเลี้ยงกัน แม่นบ่ล่ะ จั่งซั่นแหละ บัดนี้เฮาพลิกลองเบิ่งนะ พลิกความเห็นใหม่ ยังไงมันก็ตัดบ่ได้ มันก็ตัดยาก ก็ชวนกันมาเข้าวัด ฟังธรรม ฟัง แล้วก็เอาเนื้อหามันจริงๆ ทานต้องบ่หวังผลเว้ยเฮา เอา มื้อนี้วันศีลวันพระ เฮาก็เข้าวัดฟังธรรมเนาะ ก็ชวนกันมาทีละเล็กทีละน้อยนะ ใน 100 ชาตินี่เก็บส่ำเม็ดในบักงานี่ เอา ในพันในแสนในล้านชาตินี่ก็ได้ 10 ในบักงาอยู่ดอกเนาะ กับหลุมลึกใน 1 กิโลนี่ บ่ธรรมดาเด้เนาะ จั่งซี้มึงว่าบ่ มันแม่นของง่ายเด้ กูเว้าน้อยซื่อเด้ กูเว้าตามพุทธเจ้าดีกว่า โยชน์หนึ่งโลดไป โยชน์หนึ่ง 16 กิโลเด้ 1 โยชน์ ลึก 16 กิโล กว้าง 16 กิโล และก็ยาว 16 กิโลเด้ กว่าสิเฮ็ดสร้างบุญบารมีถมให้เต็มใน 16 กิโลนั่น ใน 1 โยชน์นั่น นั่นแหละ บุญบารมีก็สิสั่งสมได้ เป็นจั่งซั้นเด้ ก็พาบุคคลอันเป็นที่รักที่พอใจ บุคคลอันเป็นที่รักใคร่พอใจในรูป ในรส ในกลิ่น ในเสียง ชักจูงชักชวนกันเข้ามา เพิ่นจั่งว่า ถ้ามันบ่เข้ามานำเด้ หาเอาผู้ใหม่ เอาผู้ใหม่ เอาผู้มันมีความคิดเห็นเดียวกัน เอาผู้มันมีศรัทธาเสมอกัน มีศรัทธา มีความทัศนคติเดียวกัน มีจาคะ มีความเสียสละเหมือนกัน แม้นสิบ่เท่ากันก็ไปในทางแนวเดียวกัน มีศีลเสมอกัน และมีปัญญาตามความเป็นจริงก็แม้นบ่เท่ากันก็ไปในทางแนวเดียวกัน นี่แหละ จึงบอกว่าใช้กรรมให้มันเป็นคุณมั่ง เหมือนพระพุทธเจ้าเฮานั่นแหละ เพิ่นก็ฮู้ว่าเพิ่นฮักหลายในเมียเพิ่น แม่นบ่ล่ะ แต่ว่าถึงขั้นว่าอยู่นำกันมา หนึ่ง สอง สาม จนถึงที่สุดแล้วก็ ถ้าเฮาสิฟังธรรมแล้วเฮาสิบรรลุเข้าสู่อรหันตผลในขณะนี้ได้เลย แต่ว่ายัง ประโยชน์อะไรที่เราผู้มีกำลังจะเข้าฝั่งแห่งพระนิพพานแต่เพียงลำพังผู้เดียวเนี่ย โดยไม่ทำให้รู้แจ้งซึ่งพระนิพพาน เราจักสำเร็จพระสัพพัญญูตญาณให้จงได้ แล้วนำพาบุคคลที่อันเป็นที่รักเข้าสู่พระนิพพานไปพร้อมกัน นั่นแหละ เราจะทำให้แจ้งซึ่งพระนิพพานแล้ว สำเร็จพระสัพพัญญุตญาณแล้ว นำบุคคลอันเป็นที่รักขึ้นสู่ธรรมนาวา พาก้าวข้ามโอฆะสงสารไปพร้อมกัน ก็เพราะเพิ่นฮักนั่นแหละ เพิ่นจึงบ่ไป เรียกว่าล่ะ จั่งซั้น นั่นสำหรับคนที่เฮ็ดประโยชน์ใหญ่อย่างหนึ่งเด้ ส่วนผู้ตัดหักออกไปได้เลยนั่นน่ะ เรียกว่าใช้ชดใช้กรรมซึ่งกันและกัน เข้าใจบ่ล่ะ คือพระองค์หนึ่ง เพิ่นก็ได้ฟังธรรมแบบนี้แหละ เรียกว่ากามโทษกับกามคุณนี่แหละ เพิ่นตัดสินใจถิ่มลูกถิ่มเมียเลย เข้าไปบวช ทำสมาธิอยู่ในป่า เมียก็อุ้มลูกน้อยมาถิ่มไว้ข้างหน้า ไห้แว่ๆ อยู่ เพิ่นก็ใช้ความอดความทน ความเพียร กดข่มไว้ ที่จริงความรัก ความน่าเมตตาสงสารมี แต่ว่าถ้าบ่ตัดใจก็บ่ได้ เพิ่นก็เอาอยู่จั่งซั้น หนึ่ง จนเป็นอาทิตย์หนึ่ง ผู้เมียก็เกิดความท้อถอยเลย มัน เอา บ่เบิ่งอีหลีแล้วล่ะ ก็เลยอุ้มลูกน้อยหนี นั่นก็เป็นการชดใช้กรรมซึ่งกันและกันอย่างหนึ่งเด้ นั่นแหละ มันก็มีมาแบบนั้นอยู่ จึงบอกว่า ใช้มันเป็นคุณเด้อ จะใช้มันเป็นโทษเถอะ พวกเฮามันบ่พอดีเนาะ ดีเฮาบ่พอ เฮาเลยบ่ได้รับความพอดี เข้าใจบ่ล่ะ เฮาสร้างความดีบ่พอ ส่วนมากคนสร้างความดีบ่พอ มีแต่เรียกร้องเอาแนวดีๆ แม่นบ่ล่ะ เวลาให้ทานนั่นนี่ ขอนั่นขอนี่ ถ้าว่ามันบ่ได้เด้ โทษสิ่งศักดิ์สิทธิ์มั่ง แม่นบ่ โทษการทำบุญของเจ้าของพร้อม อู้ย กูเฮ็ดมาแม่งหลายแล้ว กูบ่เห็นว่าสิได้หยังดอก เซาๆๆ ว่าเด้ เนาะ ซ่อยเหลือเขา ว่าเขาได้ดีมา เขาสิเหยียบ เขาสิซ้ำเติมเฮาหั่น เซา อย่าไปซ่อยมัน ไปเด้ เป็นจั่งซั้นแหละ ผัวกับเมียก็เห็นคล้อยตามกันเด้บัดนี้ พวกกามโทษ เข้าใจบ่ล่ะ แต่ว่าถ้าผัวกับเมียบางทีก็บ่เห็นคล้อยกันเด้ นี่ ศรัทธาหรือปัญญาหรือจาคะมันบ่เสมอกันเด้อ นี่ ถ้าผู้เมียดีกว่านี่ เหมือนนางวิสาขาไปเอาผัวลาวนั่นแหละ แล้วก็สงเคราะห์ปู่ลาวพร้อม แม่นบ่ล่ะ พยายามอธิบายเกี่ยวกับความจริงในการให้ทาน ในเรื่องของกรรมพร้อม แล้วก็อด แล้วก็ทนของลาว เฮ็ดไปเฮ็ดมาก็ได้อยู่เด้ล่ะ ได้ผัวก็เข้ามาสู่สัมมาทิฏฐิ ปู่และตระกูลนั่นก็เข้ามาสู่สัมมาทิฏฐินะ อดไป ก็บ่เกิน 3 ปีเด้ล่ะ อยู่ในระหว่างปีเดียวนั่นแหละ ลาวก็สามารถที่สิใช้ความเมตตาเป็นที่ตั้งนำ แต่ถ้าเกินนั้นลาวก็บ่เอาคือกันเด้ 3 ปี ให้เวลา 3 ปี ประมาณนั้น ให้โอกาส แต่ว่าถ้ามันบ่เป็นไปตาม ถิ่มแม่งโลด หาผู้ใหม่ก็ได้ตั๊ว ยากหยังวะ มันต้องยอมรับความจริงเด้คน ผู้ใดบ่ยอมรับความจริงก็บ่ได้ความจริงเท่านั้น ก็ฮู้อยู่ ตัดบ่ได้ กูตัดได้ กูตัดได้ นั่นคือบ่ยอมรับ แต่โดยความจริงเจ้าของมันบ่ทันได้ แม่นบ่ ก็ยอมรับ กูก็ยังบ่ได้อยู่สู กูหาเอาแม่งผู้ใหม่ตั๊ว เอาผู้มันคือกันตั๊ว ก็เลือกเอาตั๊ว มันมีประสบการณ์ เอาไผก็ดีเนาะ แม่นว่าแท็กซี่ มึงเอาผู้ใหม่บ่ เอาหรือบ่เอา อุปฆานี่ยิ้มอยู่ซื่อๆ แสดงว่าอยากเอาอยู่ มึงสิเอาไปหยังอีก มันมาทางเดียวกันอยู่ แม่นบ่ล่ะ หรือมันบ่มาแล้ว ตอบยาก ยากอยู่เนาะ จักอีกละ มันมาทางเดียวกันอยู่นะ มึงต้องไปรอเอาเขา ต้องยอมรับ มาหาทำท่าอีหยา ปิดบัง ยกทรง อัน เตะท่า เก๊กคือหลายไผก็ดีเนาะ บ่ได้ก็คือบ่ได้ตั๊ว ได้ก็คือได้ตั๊ว แม่นบ่ล่ะ อันแล้ว เดี๋ยวทำท่าสุภาพคือหลาย แม่นบ่ล่ะ กูก็สุภาพแม่งเด้กู เปล่งปลั่ง เปล่งปลั่งไปโลดเด้ นั่นแหละ ต้องยอมรับความจริง มันจึงจะได้ความจริงของจริง มันจั่งสิเข้าถึงใจเจ้าของได้ ตัดบ่ได้ก็คือบ่ได้ ทำท่าคือหลายเนาะ กูนี่จะเอาอีกอยู่ 1,800,000 พุ้นเด้ กูบ่ได้เอาเซาง่ายๆ เด้กูนี่ ตัดสินเอาอีกเท่าใด โค้กแก้ไอ กินนำบ่บักแหลม กินบ่ จะกินอยู่ โอ้ย ลูกเขาอีห่าเอ้ย เอาไป ไปมันกิน กินบัดนี้ ดูบักห่านี่ใส่ละพรมาบ่ คนเฮาถ้าบ่ยอมรับความจริง บ่ต้องมาใส่คำสละสลวย ดิบๆ เถื่อนๆ นี่แหละจะได้ของจริง รู้จักบ่ล่ะ คุณโยมบอกว่าเป็นเด้ลูก มันจะอีห่าอยู่เด้ นอกจากสิ จักผู้ใดมาแต่ทางใด ยศถาบรรดาศักดิ์ใหญ่ปานใดก็ซ่าง อีห่าโลดเด้ ยศบักใหญ่ซั่น อีขี้โมเกะ นอกจากสิ อยู่นี่บ่ได้มีเด้ ถอดออกเบิด วางมัน หน้ากากหัวโขน จะเป็นธรรมดาโลด มันสิใหญ่ส่ำใด เดี๋ยวนี้ก็เอาไปเผาถิ่มคือเก่าตั๊วเนาะ ตายเบิ่งแม่ เอาไปคั่วแล้วก็วางไว้ตลาด ไผสิซื้อระหว่างไก่กับคนเนาะ ตัดสินเจ้าซื้ออยู่บ่ แม่ ลองเบิ่งแม่ เอาคั่วไก่ตัวหนึ่งกับคั่วคนไว้ เอาแม่ ตั้งราคาไก่ไว้ 2,000 ตั้งราคาคนไว้ 100 เอาแม่ ไผสิซื้อหยังวะ ซื้อไก่ไปแล้วเนาะ มันกินได้เนาะ สุดท้ายแล้วก็ตาย มันสิมีอีหยังเด้ นั่นแหละ จึงบอกว่าระหว่างครอบครัวผัวเมีย สืบสานธรรมก็ส่งต่อให้ลูกนำตั๊ว แต่ว่าถ้าบ่มาทางเดียวกันก็เลิกกันโลด เสียเวลา เกิดตายมีเมียมีผัวมานี่มันเท่าใดแล้วล่ะ ไผก็ดีเนาะ เกิดตายมันนับอสงไขยบ่ได้เด้ เฮายังหาต้นของตัวเองบ่ทันพ้อ กูเกิดแต่ยามใด กูเกิด สาเหตุเกิดกูอยู่ไส โดยเริ่มต้น จักอยู่ไส มันหาบ่พ้อ มันยาวโพด เซา อดีตอันยาวไกล สิตามค้นเข้าไปบ่เห็นเลย เพิ่นเลยเอิ้นวัฏจักร วัฏจิต หมุนวนอยู่แค่นั้น บ่จักไปเริ่มต้นอยู่ไส กำเนิดมาจากไส หมายความลึกกว่านั้นเด้อ อย่ามาเอาเหยาะแอะแหยะส่ำอันชาติที่แล้ว นั่นนี่เด้ หมายความลึก จนว่าหาต้นบ่ได้พุ้นน่ะ หาปลายบ่มีพุ้นน่ะ เนาะ ตัณหาสิสุดไส มันบ่มีหม่องสุดเด้ ชื่อว่าตัณหาแล้ว คือเฮาอยากได้นั่นแหละ ว่าอยากได้เมียผู้นี้ อยากได้ผัวผู้นี้ ว่าสิพอเลยก็บ่พอเด้ ไปอีกคือเก่าเนาะ ว่าอยากได้เงินล้านหนึ่งแล้วกูสิพอเว้ยนี่ ก็บ่พออีก จักสิไปพออยู่หม่องใดเนาะ นั่นแหละ จึงบอกว่าตัณหาคือความอยาก หาต้นไม่ได้ หรือจะหาปลายแห่งตัณหาก็ไม่มีอีก บ่อยากได้อันหนึ่งก็อยากได้อันหนึ่งอยู่พอส่ำนั้นแหละ ที่จริงอยากได้ซุอันนั่นแหละเนาะ นั่นแหละ จั่งว่าพากันใช้กามสร้างคุณประโยชน์ตั๊ว ก็เอิ้นว่ากามคุณ ยังมีความยินดีพอใจในรูปรสกลิ่นเสียงซึ่งกันและกัน ยังมีความรักใคร่ ยังมีอยู่ในใจไผมันนั่นแหละ ด้วยการครอบครองเอาไว้อยู่ แต่ว่าด้วยความเป็นห่วงเป็นใย เมื่อได้ฟังธรรม เมื่อรู้ความจริงโดยธรรม โดยสัจธรรม ทาน ศีล เนกขัมมะ ปัญญาเรียบร้อยแล้ว ก็เหลือแต่ความเพียรพยายาม ความอดความทน แล้วก็สัจจะกับตนเอง สัจจะกับผู้อื่น แล้วก็ตั้งใจมุ่งมั่นสู่จุดหมาย เรียกว่าอธิษฐานบารมีด้วยตนเองเด้ มีเมตตา มีอุเบกขาไหลไปเรื่อย ก็พากันสร้างกองการอันเป็นบุญ อันเป็นกุศล เมื่อมันดีพอแล้ว มันก็พอดีเองตั๊ว แม่นบ่อยากไปก็ได้ไปเด้ ไปแบบบ่รู้เรื่อง แต่ว่าคนดีเขาสิเฮ็ดความดีนี่ เขาไปเฮ็ดเป็นปกติของเขาเด้ เขาบ่ได้คิดว่าเขาทำดี แต่ว่ามันเป็นปกติของเขาเช่นนั้น ให้ทานเป็นปกติ บ่ได้ไปสนใจกับไปอ้างไผ ช่วยเหลือบุคคลผู้อื่นเป็นปกติ ทำความดีหรือเกี่ยวกับสาธารณประโยชน์ เขาก็เฮ็ดเป็นของเขาปกติเด้ เขาบ่ได้ว่าเขาดี แม่นบ่ล่ะ ส่วนคนบ่ดีนี่ มันอยากอ้างแต่เจ้าของว่าเจ้าของดี เนาะ นั่นล่ะคนบ่ดี อยากอ้างว่าเจ้าของดีจั่งซั้นจั่งซี้ แล้วมีคนย้องแหน่จักหน่อย ว้าย ยกตนอวดขึ้นโลดแล้วบัดนี้ อันใดเขาบ่ถามก็เอาเว้าออกมาเอาเองเนาะ แต่กี้ข้อยก็เฮ็ดอยู่หั่นอยู่นี่ ไปมาเบิด เพิ่นว่าเด้ เนาะ ว่าจั่งซี้ มึงเคยได้ยินบ่ มึงอะไรเฮ็ดก่อนหมู่แม่นบ่ แม่น ต้องแนวนั้นตั๊ว ถ้าเขาเว้าเรื่องนั้น กูก็ฮู้นำโลด แม่นบ่ แต่ว่าเขาไปหาอันองค์นั้นองค์นี้ กูก็เฮ็ดนำโลด กูเฮ็ดหลายกว่าอีก แน่ เขาบ่ถามเด้หั่นนี่ คือซั่นแล้ว นั่นแหละ สุดท้ายแล้ว ถ้าฮักกันอีหลี มีความรักความปรารถนาหวังดีซึ่งกันและกัน ก็อาศัยต้นเหตุแห่งทุกข์ก็คือกาม แต่ว่าผลกรรมนั่นน่ะ ให้พากันสร้างกุศลกรรม เข้าใจบ่ล่ะ พากันสร้างนี่ ผลของมัน มันก็สิได้รับผลไปในทางที่เป็นสุคติ บ่ได้รับทุคติ มันก็ค่อย คือพระพุทธเจ้าเฮาเพิ่นพากันสร้างมาก่อนหน้านั้นเจ็ดอสงไขยเด้ กับแม่ใหญ่พิมพาเฮาน่ะ ตอนที่บ่ทันได้รับพุทธทำนาย สร้างมานำกัน โอ้ บ่ธรรมดา จนถึงได้รับพุทธทำนาย แล้วยังมาต่อกันไปอีกเป็นเท่าใดมัน สี่อสงไขยแสนมหากัป เอ้ย ธรรมดาบ่ เขาฮักกันนั่นแหละ จั่งบ่ไปนิพพานนั่นก็เลย ก็เลยมาตั้งอันนี้แหละ มันได้รับพุทธทำนาย นางอัน อิหยังล่ะ ลืมละ จักชื่อว่าใดล่ะ ลืมแล้วล่ะ สุมิตราเนาะ ชาติที่ได้รับพุทธทำนาย นางสุมิตรา กับสุเมธาดาบส ชาตินั้นบ่ได้เอากันเด้ อยู่ไผอยู่มัน แต่อื่นๆ เอากันมาพอแฮงแล้วล่ะ นับประมาณบ่ได้แล้วล่ะ อันนี้ก็เลย นางสุมิตราก็เป็นสาวน้อย 16 ปี สุเมธาดาบสก็ 40 กว่าปีเด้ตอนนั้น เขาเลี้ยงพ่อเลี้ยงแม่จนพ่อแม่ตาย ทรัพย์สมบัติ 80 โกฏิ เอาออกแจกเบิดนั่นแหละ สมัยพระพุทธเจ้าองค์นั้น แจกเบิดแล้ว คนมันมีของเก่าของเดิมอยู่แล้ว เมื่อเป็นฤาษี เพิ่นก็ตั้งจิตเจตนาในการศีลแปดของเพิ่นเอง 7 มื้อเพิ่นก็บรรลุซึ่งฌานสมาบัติมาแฮงแล้ว สามารถมีอภิญญาได้แล้ว เป็นจั่งซั้นแหละ เหาะมาสู่ ก็แค่ว่าอยากได้เกลือนั่นแหละ ออกมาจากป่าหิมพานต์ หิมพานต์อีกแล้ว ตาสิน เพิ่นไปอยู่ป่าหิมพานต์ หรือภูเขาคันธมาศ ภูเขาคันธมาศตัวนี้ ออกมา เพิ่นบ่ได้อยู่นำคนปานใดดอก ส่วนมากก็สิไปอยู่ตามอีกมิติหนึ่งนะ พวกนี้ เจ้าต้องความสงบ ความเงียบ นั่นแหละ ตอนสมัยที่พระพุทธเจ้า พระพุทธทีปังกรตรัสรู้ ตามธรรมดาแล้วการตรัสรู้แผ่นดินต้องสะเทือน แผ่นดินสะเทือน แล้วก็แสงสว่างโอภาสเกิดขึ้นอย่างจ้าไปเบิดโลกธาตุนั่นแหละ แต่ว่าสุเมธาดาบสบ่รู้ เพราะว่าเพิ่นเข้าสมาบัติเข้าฌานอยู่ บ่รู้ คนเข้าฌานนี่มันตัดการรับรู้เด้ ตัดออกเบิด บ่จักหยัง ในตอนนั้นนั่นแหละ ออกจากสมาบัติมาแล้วก็ ถ้าสิพูดถึงสถานที่ที่เพิ่นอยู่ติ มีแต่ความสงบเงียบ มีแต่ความรักกันเด้ บ่ว่าสิเป็นภูเขาคันธมาศ ยุคันธร พวกนี้นะ สัตว์ทั้งหลายบ่รังแกข่มเหงเบียดเบียนกันเด้ บ่ว่าสิเป็นสัตว์หยังก็ตาม พวกนางเงือก นางนาค กิเลน นกหัสดีลิงค์ นกครุฑต่างๆ อีกอย่าง เว้าโดยรวมใหญ่ว่าหมู่เหล่าสกุณาทั้งหลาย บินร่อนไปตามหมู่อากาศเป็นฝูงหยอกกันเด้ บ่ว่าสิเป็นสัตว์ประเภทใด บ่รังแกข่มเหงกัน ขึ้นไปสู่แผ่นฟ้าอากาศ สวยงาม เสียงฮ้องวิดวาดวิดวาด ม้กระทั่งกินรีนะ กินรี นกคุด นกหงส์ หงส์ดำก็มี หงส์ขาวก็มี แต่ว่าบ่มีหงส์แดง เพราะว่าบ่มีฤดูผู้ หงส์ดำ หงส์ขาว ต่างๆ ฮ้องเสียงหยอกกันไปเด้ เขาบ่รังแกกันเด้ พวกหมู่กินรีก็คือคนครึ่งหนึ่งกับนกนั่นแหละ ครุฑก็เหมือนกัน คนครึ่งหนึ่งกับนกเหมือนกัน แต่ว่ากินรีงามกว่า กินรีก็อย่างหนึ่ง กินรีคือผู้หญิง กินนรก็ผู้ชาย เข้าใจบ่ล่ะ ลิงก็อย่างหนึ่งเด้ คนละแบบกันเด้อ นั่นแหละ พวกพรายน้ำ ช้าง คำว่าพรายน้ำคือช้าง พรายน้ำ ตัวใสๆ เอามาใส่ฝ่ามือจั่งซี้ ก็เล่นหยอกกับเฮาคือปลา คล้ายๆ กับปลา ก็เป็นช้างนั่นแหละ แต่ว่าช้างใสๆ เทียบใส่ก็คือหยังน้อ ปลาซิวแก้ว หรือปลาอิหยังที่เขาเอามาเฮ็ดปลาแดกไหม ใสๆ แบบนั้น แต่ว่ามันเหลียวเห็นเบิดท้องเบิดไส้มันเลย มีงาพร้อม ลอยเล่นกับพวกนางนาค นางนาคบางทีก็แปลงเป็นคนครึ่งหนึ่ง เป็นงูครึ่งหนึ่ง บางคนก็แปลงเป็นคนไปทั้งเบิดเลย แต่ว่าล่ะ นางเงือกก็จั่งเป็นปลาครึ่งหนึ่ง เป็นคนครึ่งหนึ่ง เข้าใจปะ บางตัวก็หัวเป็นปลา ขาเป็นคน ขาเป็นขาคน บางตัวก็โตเป็นคน หางเป็นปลา นี่นางเงือก ต่างกันอยู่เด้กับนางนาค บ่แม่นอันเดียวกันเด้ หยอกเล่นกันไปตามสายน้ำ น้ำตก แล้วก็น้ำตกกว้างขวาง สวยงาม มีแต่ความสนุกสนาน นกชนิดต่างๆ บินล่อนลงมาหากินน้ำ ฤๅษีเพิ่นก็นั่ง คือจั่งแม่นบ่เข้า มันก็มีความเป็นปกติสุขสงบดีอยู่แล้ว จักบ่ล่ะ นี่สิอยู่ระหว่างมิติหนึ่ง ระหว่างโลก แล้วก็ปรินิพพานอันนี้ บ่ว่าสิอยู่คันธร บ่ว่าสิเป็นคันธมาศ บ่ว่าสิเป็นหยังแล้วล่ะ ในหั่นแหละ สิเป็นจุดเชื่อมต่อในระหว่างสวรรค์ชั้นจาตุม จะว่านี่ จากโลกมนุษย์ขึ้นไปหาชั้นจาตุม 1 กิโลกับ 300 เมตร ในวันจากนี้ไปนี้ แต่ตัวนี้เป็นจุดเชื่อมต่อลงมา นั่นแหละ ส่วนฤๅษีนั่นก็นั่งบำเพ็ญเพียรของเพิ่นอยู่หั่น บ่ได้เฮ็ดหยังเด้ บ่มีเรื่องเดือดร้อนกับไผเด้ เพราะว่าสิ่งแวดล้อมมีแต่ความสงบ มีแต่ความเงียบ สัตว์ต่างๆ ก็บ่ได้ฆ่ากันแหม พวกกิเลนจั่งซี้ก็หยอกกัน โอ้ย ม่วนคือหยังนะ แต่สิเอามาเลี้ยงจักตัวบ่เฮา กิเลน สีเขียว เกล็ดของมันสิเป็นขอบแดงอมส้ม สีดำก็เหมือนกัน เกล็ดขอบแดงอมส้ม ถ้าผู้ใดเคยเห็นปลากั้ง ปลาค่อกั้งใหญ่ๆ สิฮู้จักเลยว่ามันมีหลายสีอยู่ เข้าใจบ่ล่ะ แล้วก็เกล็ดของมันนี่สิเป็นขอบแดงอมส้ม แต่ละโต แต่ละโต พวกกิเลนก็เป็นฝูงไปเด้ หยอกกันเนาะ นอกเรื่องนี่จักหน่อย พอได้ตื่นเต้น ก็เว้าถึงป่าที่พญาสุเมธดาบสเพิ่นอยู่นั่นแหละ อันก็เลย น้ำตกไหลเอื่อยเย็น พวกฝูงปลาต่างๆ ก็บ่ได้กินกันเด้ จักมันกินหยังคือกัน แต่ว่าก็บ่เห็นมันกินกันนะ สัตว์ต่างๆ ก็บ่เห็นว่ามันกินหยัง แต่ว่าก็อยู่พอส่ำนั้น บางใหญ่ บางโตน บางหลัว ขึ้นไปสู่ยอดไม้ไกลๆ โดดบิน กางปีกออก บินเล่นไปนำกับพวกนกหงส์ พวกนกหงส์ นกคุด นกกินรีพวกนี้ ก็บินเด้ ก็คือคันเขาคุยกันรู้ภาษานั่นแหละ หมู่ฤๅษีชีไพรต่างๆ ก็อยู่แต่ละน้ำตกของไผของมันนั่นแหละ เขาเจ้าบ่ปนกันดอก นั่นแหละ ว่านี่เว้านอกเรื่องแหน่จักหน่อย คนบ่เห็นนำตั๋วได้เบิดนั่นแหละ เพราะมันคนบ่เห็นนำเนาะ พวกเห็นนำจั่งบ่แม่นคน บ่ตาสิน ตั๋วตาสิน ตั๋วได้ง่ายอยู่เด้ ถ้าให้ไปพิสูจน์แล้วก็บ่ไป นั่นแหละ พูดถึงว่า สถานที่บำเพ็ญหมู่ฤๅษีตะกี้ เดี๋ยวนี้ก็มี บ่แม่นว่าแต่ตะกี้ ก็เดี๋ยวนี้แหละ ก็มีอยู่เดี๋ยวนี้แหละ บางองค์มันก็อยู่หั่นนานละ พูดถึงว่าบัดนี้ ในระหว่างสุเมธดาบสเพิ่นออกมา อยู่พุ้นมันบ่จักกินหยังคือกัน แต่ว่าเพิ่นแค่ว่าอยากได้เกลือซื่อๆ ดอก เพิ่นก็เลยลงออกมา เฮามาจากภูเขาจุคันธรนั่นแหละ พอดีมาเห็นคนอากลากอยู่ แม่ คนหยังคือหลายแท้น้อในเมืองอันนี้ ก็เลยถามเขาเจ้าว่าเกิดหยังขึ้นในเมืองนี้ โอ้ ท่านบ่รู้บ่ สุเมธะฤาษี พุทธเจ้าตรัสรู้ พุทธเจ้าได้เกิดขึ้นแล้วเด้ ดีใจเกิดขึ้น ขนพองสยองเกล้าซ้อนปีติซ้อนปีติ ปีติตัวนั้นเป็นปีติอุพเพงคาปีติ หมายถึงว่าทำให้กายลอยขึ้นได้ จนสามารถกำหนดได้ ต่อมาขนลุกขนพองสยองเกล้า น้ำตาไหลไปพร้อม ร่างกายสะทกสะท้านไปพร้อมเด้ ปีติห้าเกิดขึ้นพร้อมกัน นั่นแหละ กล่าวคำพุทโธพุทโธขึ้นมาในใจโดยบ่มีไผบอก เห็นบ่ล่ะ เพราะว่ามันมีอยู่ในหัวใจอยู่แล้ว คำว่าพุทโธมีมาแต่พุ้นแหละ แต่ 4 อสงไขยแสนกัป แล้วก็เลย 4 อสงไขยแสนกัป แล้วก็เลยไปอีก มันเป็นพระนามของพระพุทธเจ้าทุกพระองค์ เว้าโดยรวม แหละ ถึงมาขอ ลงมาแล้วก็มาขอ ปรับพื้น เฮ็ดทางตั๊ว ต้อนรับพระพุทธเจ้า พระพุทธเจ้ากับหมู่สงฆ์เป็นแสนพุ้นตั๊ว เจ้าไปอยู่ไส เจ้าก็บ่รู้ ซั่น ธรรมดาแล้วเพิ่นก็มีฤทธิ์เด้ สามารถที่สิดลบันดาล สามารถสิใช้อิทธิฤทธิ์ ปราบหญ้า ปราบถนนหนทางให้ราบเรียบได้ เข้าใจบ่ล่ะ แต่ว่าเพิ่นบ่เฮ็ด เพราะว่าเพิ่นต้องการใช้ความเพียรของตนเอง ก็เลยขอโอกาสแต่ละคน ขอให้ผู้ข้าได้ทำคุณประโยชน์ให้กับพระพุทธเจ้าแหน่ นานนับอสงไขย สิบ่มีผู้ใดขึ้นมาตรัสรู้ได้ง่ายๆ ก็เลยพากันถางถากนั่นนี่แหละ เขาก็ซุกเพิ่นใส่หม่องมันหนักๆ พุ้นเด้ หม่องมันเป็นโพน หม่องมันมีหญ้า หัวหญ้า แฝกหญ้าหยังใหญ่ๆ พุ้นเด้ เพิ่นก็บ่ได้ย่อท้อเด้ เพิ่นก็ก้นกุ้นๆ คือกันนั่นแหละ แต่ว่าบ่ใช้ฤทธิ์จักหน่อยเด้ บ่ใช้เลย ใช้กำลังของตนเอง นั่นแหละ จื่อไว้ ทุกๆ คน อย่าไปขอ อย่าไปใช้แนวจั่งซั้น ใช้ก็แค่ว่าปราบมานะทิฏฐิของหมู่สัตว์ที่มีมากด้วยความเห็นซื่อๆ ดอก เข้าใจบ่ล่ะ ใช้ เขาเจ้าใช้เฉพาะยามจำเป็น ปราบมานะทิฏฐิของคน ปราบมานะทิฏฐิ หรืออันตรายต่างๆ ที่เกิดแก่ผู้อื่นจั่งซี้ก็เฮ็ดอยู่ แต่สิให้เพิ่นขอร้องอ้อนวอนเทพเทวดา บ่มีทาง ขอร้องอ้อนวอนผีสางนางไม้ บ่มีทาง มึงพวกนี้ใช้กำลังแห่งตน พากันขุดอยู่หั่น เหลืออยู่ช่องระหว่างโตพอดี บ่อาจสามารถสิเฮ็ดแล้วทัน เอาตัวเองเมบลง นอนเมบ เมบแปลว่านอนคว่ำ เมบเอเล่ลงใส่ขี้ตมนั่นแหละ พุทธเจ้าเดินข้ามไปก่อน แต่ก็ยืนอยู่ตรงนั้น พระสงฆ์ 200,000 เนาะ ในตำราว่า เดินข้ามไปจนหมด แล้วพุทธเจ้าองค์นั้นขึ้นมาเหยียบอยู่ตรงระหว่างไหล่ ก็เลยมาได้พุทธทำนายให้ หลังจากนั้นนางสุมิตราก็พอแต่หูแว่วได้ยินมาปุ๊บ ว่าสุเมธดาบสปรารถนาพุทธภูมิ แล้วก็เป็นผลสำเร็จอีกแล้ว ยังสำเร็จนี่หมายถึงสำเร็จด้วยรัฐพยากรณ์ บ่เปลี่ยนแปลงเป็นอื่นเด้ เอกะนะมะกิง คำของพระพุทธเจ้านี่เป็นเอกะ เป็นหนึ่ง หนึ่งไม่มีสอง ไม่มีคำเปลี่ยนแปลง พูดคำไหนเป็นคำนั้น นางสุมิตราสาวน้อย 16 ปี มีดอกไม้อยู่แปดดอก เลยแบ่งออกเป็นอย่างละสี่ไปถวายพระพุทธเจ้า ถวายพระพุทธเจ้าซะก่อน แล้วจั่งมาถวายให้แก่สุเมธดาบส แล้วก็ตั้งอธิษฐานปรารถนารวม ข้าพเจ้าจักขออธิษฐานปรารถนาร่วมสุขร่วมทุกข์กับท่าน ขอเป็นข้าบาทจาริกากับท่าน แม้ชีวิตก็ให้ได้ อธิษฐานไป เว้าไป ตั้งใจแบบนั้น ตั้งใจ จะเอาไปฆ่า จะเอาไปขาย จะทำประการใดก็ตาม ข้ายินดีเสมอ สุเมธาดาบส เธออย่ามาพูดว่าจะปรารถนาคำว่าร่วมสุขร่วมทุกข์ ถ้าจะพูดต้องว่าร่วมทุกข์โดยถ่ายเดียว ไม่ใช่ร่วมสุข ไม่มีสุขในการเกิด ผู้หนานธรรมดาบ่ แต่ว่าเพิ่นก็บ่ยอมรับเด้ เพิ่นเอาดอกไม้คืน แต่ว่าบ่ยอม แต่เพิ่นก็เป็นคนฉลาด ก็ไปถามพุทธเจ้า พระเจ้าข้า ข้าบาทจาริกาของพระองค์มีหรือไม่ บอกมี นั่น จั่งซั้นแหละ บอกว่ามี ก็เลยต้องอธิบายให้กันฟัง อธิบายให้กันฟังก็ได้ใจ แต่ว่าเนี่ย นั่นเห็นบ่หั่น ว่าซั่น นั่นเห็นบ่หั่น เจ้าบ่มีบ่ได้ดอก บ่ซั่นเจ้าบ่สำเร็จ ตัวข้า ความเป็นข้าบาทจะได้กลาง จะฆ่าก็ได้ จะขายก็ได้ หรือจะเอาไว้ให้เป็นทาสตลอดกาลทุกเมื่อก็ได้ ข้ายินดีพอใจ ยินดีเป็นข้าทาสรับใช้ เป็นทาสแห่งธรรมให้แก่ท่านได้ แม้แต่ยกให้กับยาจกมนุษย์ขอทาน ข้าพเจ้าก็ยินดีนะ จั่งซั้นเด้ มันบ่แม่นง่ายๆ เด้พวกเจ้าเอ๋ย คนสิไปซั่น จั่งซั้นแหละ สุดท้ายแล้วก็ยอมรับ เมื่อยอมรับอะ จั่งเอาดอกไม้ถวายพระพุทธเจ้าแทนอีก เลยเป็นดอกบัวแปดดอก หมายถึงมรรคมีองค์แปด เรียกว่าล่ะ อันหนึ่งโดยธรรมอย่างหนึ่ง โดยเชาวน์ปัญญาอย่างหนึ่ง คือว่าคือกันแหละ มันบ่แม่นของง่ายเด้นี่ ยินดีที่จะทำให้ท่านสำเร็จโพธิญาณตามที่ปรารถนา แม้นจะถวายตัวข้าให้แก่ท่านผู้ใด แม้นจะยกให้ข้าท่านแก่ผู้ใด ข้าพเจ้าก็ยินดี มีความพอใจเต็มใจที่จะร่วมทุกข์กับท่านนะ ได้รับ ต่อจากนั้นมาก็นั่นแหละ สร้างเวร สร้างกรรม สร้างบุญ สร้างหยังมานำกันเรื่อยๆ จนเฒ่าถึงที่สุดนี่แหละ จั่งมาเป็นแม่ใหญ่พิมพานี่ โอ้โห บ่ธรรมดาเด้เดี๋ยวนี้ พวกเฮานั่นบ่ต้องไปอิหยังมากมายดอก ลัดเอาโลด ลมหายใจโลด เนาะ รถแท็กซี่ นั่นแหละ เฮ็ดไป ลมหายใจโลด นั่นน่ะคือเขาเจ้าใส่กามเป็นคุณ เอิ้นว่ากามคุณ ความสำเร็จพระพุทธเจ้า มันบ่แม่นธรรมดา เหมือนคนมีครอบครัวโดยทั่วไป แต่ว่าพาครอบครัวสร้างบุญบารมี ใช่บ่ล่ะ ก็มีพ่อมีแม่เหมือนกัน เห็นบ่นี่ มีผัวมีเมียเหมือนกัน มีลูกเหมือนกัน แต่พากันสร้างบุญบารมี ใส่กามตัวนี้ เพิ่นมีความรักความพอใจคือเก่านั่นแหละ แม้ตั้งชาติสุดท้ายเป็นพระเจ้าชายสิทธัตถะแล้วก็ยังมีแม่นบ่ นั่นแหละ แต่ว่าสร้างความดีจนพอ เมื่อความดีพอแล้ว ความพอดีมันก็เกิดขึ้นเอง จั่งซั้น แม้บ่อยากเป็นก็ได้เป็นเลยบาดนี้ เป็นไปตามนั้นแหละ พุทธเจ้าเป็นเอกะ เอกะหนึ่งบ่มีสอง เอกะนามากิง ผู้ได้นามว่าหนึ่งไม่มีสอง คำพูดของพุทธเจ้า เอกะนามากิง พระนิพพานเท่านั้นเป็นสุขอย่างยิ่ง นี่ก็เอกะนามากิง ได้บ่ล่ะ นั่นแหละ เฮ็ดไป พาครอบครัวของตัวเอง เป็นพาครอบครัวบ่ล่ะ แท็กซี่มึงว่า บ่แม่นครอบครัว ตระกูลเลยว่าบัดนี้ ทั้งพ่อ ทั้งแม่ ทั้งลูก ทั้งน้องสาว น้องชาย สารพัด คือพากันสร้าง พวกเฮานั่นดีบ่พอ จักว่าล่ะ แต่ว่ามีแต่ขอความดี มีแต่ขอเอา ขอร้องเอา เมื่อดีบ่พอแล้วเฮ็ดจั่งใดมันก็บ่พอดีดอก ถ้าดีมันพอแล้วเฮ็ดจั่งใดมันก็พอดี โดยบ่ต้องขอ บ่ต้องอิหยังทั้งสิ้น มันเป็นของมันเอาเองเลย นั่นแหละ คือไว้จั่งว่าเฮ็ดไปเถอะ 10 อย่างนี่สิบ่เสมอกัน สิขาดหย่อนยานอันใดหนึ่งบ่ได้เด้ ทานก็มีเสมอ ศีลมีเสมอ เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา เสมอ เข้าใจบ่ล่ะ มันจึงจักเป็นไป ถ้าบ่เสมอก็ตกหล่นล่ะ บ่แม่นธรรมดาเด้ จินตมานาวิกา นี่เพิ่นฮักคือหยังนี่เด้ หลายภพหลายชาติเด้ที่เพิ่นผูกพันกันมาเรื่อย บ่ได้ให้ทุกข์ยาก บ่ให้ลำบากเลย ให้ชาติที่ว่าหนักๆ ที่เด่นๆ ขึ้นมาน่ะ บ้านเมืองนั้นมันเกิดโรคระบาดตาย พากันหนี มันเกลี่ยเอาเด้ เอาใส่หลังมา แบกใส่บ่ามั่ง เอาใส่หลังมามั่ง สุดท้ายก็มาพ่ายแพ้กับบักโจรขาขาด นี่ว่าล่ะ นั่นแหล้ว หลายแบบหลายอย่าง ความบ่อดบ่ทนของคนพวกนั้นนะ แม่นบ่เฮ็ด บ่ไปถีบเพิ่น ลกลงเหวมั่ง แม่นบ่ไปฆ่าเพิ่น แต่ว่าถึงสิน้อยใจเล็กๆ น้อยๆ นั่นนี่ มันก็ไปนำกันอยู่ ผู้อื่นๆ ก็มีแหม แม่นบ่ล่ะ 74,000 คน ก็บรรลุอรหันต์ไปนำเพิ่นเบิดนี่ล่ะ แล้วบริวารของ 74,000 คนไปอีกเท่าใด ขนาดหมู่พระนางพิมพาเข้าสู่นิพพาน 12,000 องค์หมดเด้ บ่ธรรมดาเด้ สิเป็นเพิ่นรวมนำกันกับนางพิมพามา ส่วนแม่ประชาบดี 120,000 บ่ธรรมดา นี่คือหมายถึงภิกษุณี แม่ใหญ่พิมพาลาวอายุเท่าใดเวลาตาย แท็กซี่ 79 กว่าบ่ กว่าจักหน่อยเนาะ บ่เป๊ะดอก กว่าจักหน่อย นั่นแหละ เวลาเพิ่นอปทาน มันลึกซึ้งคือหยังอยู่เด้ ฮู้จักอาปาทานบ่ ตั้งแต่เริ่มต้นเดิมทีที่ข้าปรารถนามา บัดนี้ข้าพเจ้าจักสำเร็จทุกอย่างแล้ว วิชาสามข้าพเจ้าก็สำเร็จแล้ว อภิญญาหกก็สำเร็จแล้ว ปฏิสัมภิทาญาณข้าพเจ้าก็สำเร็จแล้ว เมื่อแรกเริ่มเดิมทีที่ปรารถนามากับพระองค์ นี่ อาปาทานนี่ลึกซึ้งนี่ยัง ภิกขุณีอาปาทานเด้อ พากันไปหาอ่านเอา ผู้ใดอยากรู้จัก ภิกษุอาปาทานก็มี ภิกขุอาปาทาน จั่งพระอานนท์อาปาทานมั่ง คำว่าอาปาทานหมายถึงระลึกนึกถึงสิ่งที่ตัวเองเคยยึดมั่นถือมั่นมาแล้วเกิดความสำเร็จ เมื่อสำเร็จแล้วจึงเรียกว่าอาปาทาน แต่กี้อุปาทาน ยึดมั่นถือมั่น เข้าใจปะ แต่เขาเจ้าคันยึดในสิ่งที่ตัวเองตั้งใจมุ่งมั่นสู่จุดหมายไว้ พระอานนท์ก็อยากเป็นพระอุปัฏฐาก หันบ่ล่ะ พระโมคคัลลาก็อยากเป็นเบื้องซ้าย พระสารีบุตรก็อยากเป็นเบื้องขวา หันบ่ล่ะ พระกัสสปะหมู่นี่ก็อยากเป็นผู้เลิศด้านนั้นด้านนี้ เลยยึดมา แต่ว่ายึดทางดีเด้นี่ เรียกว่าอธิษฐานบารมี แปลว่าตั้งใจมุ่งมั่นสู่จุดหมายด้วยความปรารถนา ด้วยการสร้างสั่งสมบารมีแห่งตน กระทำเอาเด้ บ่แม่นขอเด้ คนเข้าใจแต่ว่าขอ อธิษฐานเอาเด้อ เห็นบ่ มันเพี้ยนคือหยังนี่นะ มันผิดเพี้ยนมา แม้กระทั่งความเป็นมาในพุทธประวัติต่างๆ พวกเขาก็ยังผิดเพี้ยนมาตั้งเยอะแยะ ว่ามีนางธรณีมาบีบมวยผม เฮ็ดน้ำท่วมพวกหมู่มาร ปรารถนาการล้มตายไปจั่งซี้ ก็บ่แม่นอีก ว่ามีเทวดามาดีดพิณให้พระพุทธเจ้าฟัง ว่าเข่งเกินไปมันขาด สายพิณมันขาด เหมือนคนเข่งเกินไปมันตาย หย่อนยานเกินไปมันก็หละหลวม บ่อาจสามารถสิบรรลุได้ ต้องตั้งพอดีนี่ อันนี้ก็บ่แม่นอีก เข้าใจบ่ล่ะ แล้วคนละเรื่องกันเลย ได้เฮ็ดให้เพี้ยนไปเลย บัดนี้ความเข้าใจเพี้ยน เพี้ยนมาแต่แรกเริ่ม ว่าพระพุทธเจ้าเฮากับพระศรีอารย์เป็นหมู่เดียวกัน ไปบำเพ็ญในป่านำกัน ดอกไม้ดอกบัวผู้ใดบานก่อนผู้นั้นสิตรัสรู้ก่อน ว่าซั่น บัดนี้ของพระศรีอารย์บานก่อน แต่ว่าอันผู้นี้อาจสิตื่นสาย แต่ว่าพระโคดมตื่นแต่เช้าเลยไปลักเอาดอกบัว เปลี่ยนเอาดอกบัว ว่าซั่น จั่งซี้ก็มีเด้ มันเว้าไปทั่วทีปเนาะ มันสิไปเปลี่ยนกันได้บ่ มันสิไปแลกกันได้ ของไผของมัน แนวมื้อนี้มันเอาให้กันบ่ได้ เปลี่ยนกันบ่ได้นะ นี่ก็เพี้ยนคือหยังนี่เด้อ หลายอันหลายอย่างที่มันผิดเพี้ยนออกมา แล้วก็บางองค์พระ บางองค์บ่ฮู้จริงก็เข้าใจว่าจริงเด้ แต่ว่าบ่มีผู้ใดกล้าแถลงการณ์แถลงไขให้รู้แจ้งขนาดนี้เด้ มันสิไปลักกันได้บ่ มันบ่แม่นของไผของมัน พุ้นเฮาฮู้แต่ต้นแรกเขาเจ้าปรารถนาพุ้น ตั้งแต่เป็นสัตว์ทั้งห้าพุ้น แม่นบ่ล่ะ เขาเจ้าทำโทษ ตกลงกัน เจ้าเป็นผู้ไล่ฆ่าพวกข้อย เจ้าเป็นทีหลัง เข้าใจบ่ล่ะ เจ้าเก็บตกทีหลังเด้อ ถ้าศาสนาของพระกากุ ลูกศิษย์ลูกหาบริวาร สาวกทั้งหลายถ้าตกค้าง ก็ส่งต่อพระโกนาคมนัสสะ เมื่อถ้าตกค้างอีกก็ส่งต่อพระกัสสปะ ตกค้างอีกก็ส่งต่อพระโคตมะ ตกค้างอีกก็ส่งต่อพระศรีอริยะ พระศรีอริยะจึงเป็นวิริยะติกะ ผู้บำเพ็ญบารมีมากกว่าหมู่ เจ้าจะต้องเสียสละตัวเองยาวนาน เพื่อสิเก็บตกบริวารของแต่ละองค์แต่ละองค์ที่ร่วมกันมา เข้าใจบ่ล่ะ ซั่นแล้ว เพิ่นก็เลยต้องอยู่สู่สุดท้ายหมู่ เพราะว่าเพิ่นไล่ฆ่าหมู่ สมัยเพิ่นเป็นคน พุ้นไล่ขึ้นมาจักสิเท่าใดสงไขละ นับบ่ได้ เป็นตาเหลือโตนเขาเจ้าได้บาดนี้เนาะ ซั่นแล้ว อายุก็ยืนกว่าหมู่อีก เพราะว่ารอเวลาเก็บตกคนเด้ สัตว์นรกต่างๆ พวกบริวารที่ตกค้าง ที่ตกหล่นจากสัตว์นรก เกิดเป็นคนมั่ง เปรตเกิดเป็นคนมั่ง สัตว์เดรัจฉานเกิดเป็นคนมั่ง พระศรีต้องพยายามเอา โอ้ บ่ธรรมดา ในขนาดเอาพระกัสสปะมาเผาในฝ่ามือจั่งซี้ จั่งซั้นแหละ ในตำราก็ว่าจั่งซั้นเนาะ แต่เพิ่นคันสูงใหญ่เด้ บาดนี้ 80 ศอกเนาะ บาดนี้ 80 ศอกกับเฮาตอนนี้มันเท่าใด 4 ศอกบ่ โอ้ ก็ไกลกันกะดอก ก็เผาใส่ฝ่ามือก็สิแม่นอีหลีตั๊ว ว่าผู้หนึ่งผู้ใหญ่ ผู้หนึ่งน้อยๆ หนึ่งก็สิส่ำมดแดงเลยบ่ หรือสิใหญ่กว่ามดแดงอยู่ดอกเนาะ ใหญ่กว่ามดแดงจักหน่อยอยู่ มาเผาใส่มือ เผาเบิ่มๆ ขึ้น มือเพิ่นก็ต้องเป็นแผลเป็นตั๊ว แม่นบ่ล่ะ มันก็ฮ้อนเจ็บปวดคือกัน นั่นน่ะ เวรกรรมขนาดเป็นพระพุทธเจ้าแล้วก็ได้รับเด้ จักต้นปลายสาเหตุแม่นบ่ล่ะ พระศรีอริยเมตไตรในสมัยกาลครั้งหนึ่ง จักสิยามใดละ จักสิพุทธเจ้าองค์ใดละ มันไกลเกินไปโพด เป็นคนเลี้ยงช้าง เป็นควาญช้าง เข้าใจบ่ล่ะ ได้ช้างตัวนี้มาเลี้ยง เว้าทอดไปอีก ช้างผู้เป็นพ่อของช้างกัสสปะอันนี้ อย่าว่านี่ ผู้เป็นพ่อกับพ่อ พ่อช้างกับพ่อคน พ่อคนเขาไปหาของป่า ช้างเหยียบตอไม้ไผ่ แต่ก็ตีนเน่า ก็เลยไปทำแผลให้ เยาะระหว่างกลางตีนออก รักษาแผลให้หายแล้ว พ่อช้างก็นำช้างผู้เป็นลูกมาให้กับพ่อของคนนี้ ก็นำช้างมาเลี้ยง พระศรีอริยเมตไตรเป็นลูกของคนผู้นั้น เห็นบ่นี่ ก็เลยผูกพันกันมาแต่เกิด เด็กน้อยเลยเลี้ยงนำกันมา นั่นแหละ ก็เลยช้างกัสสปะนี่ก็เลยเชื่อง คือมีความไว้ใจซึ่งกันและกันมาเรื่อยๆ มีความเป็นมา บอกหยังก็ได้ บอกหยังก็เฮ็ดได้เบิดติ แต่ว่าด้วยความคึกคะนองของเพิ่นนั่นมา นั่นแหละ ถ้าสิเว้าเอาละเอียดก็เอาละเอียดจักหน่อยครึ่งหนึ่งซั่นเนาะ ไปหาท้าทายอันนั้นอันนี้ ท้าทายว่าช้างฮู้ บอกจับหยังถือหยังเฮ็ดแบบใดได้เบิด ก็ชนะมาเรื่อย ชนะมาเรื่อย ก็เลยเย่อหยิ่งจองหองแหน่ มีเงิน คนมีเงินอยากหลงเจ้าของเด้เนาะ มึงว่าบ่แท็กซี่ เห็นบ่ หลงเจ้าของว่าเจ้าของอันนี้เด้ แล้วไปท้าทายพระราชา แต่ว่าพระราชาก็ขอขึ้นขี่ลองเบิ่งก่อนซื่อๆ เด้ แต่ก็ท้าทายไปเรื่อยแหละ พระราชาก็ขอขึ้นขี่ ก็พา คำว่าพระราชาสมัยนั้นคือพระพุทธโคดมเฮานี่แหละ ในสมัยนั้น เข้าใจบ่ล่ะ ขึ้นขี่ไป ขี่ไป มื้อหนึ่งมันตกมันติ ถืกมื้อตกมันพอดี ก็ขี่ช้างไปประพาสป่า นางช้างอยู่ในป่าติ นางภัททกาปิตรณีน่ะ คู่กันนะเพิ่นนั่นแหละ เพิ่นได้กลิ่นช้างตัวเมีย เห็นบ่นี่ เข้าใจว่าคำว่าราคะนี่ ไฟ บ่มีไฟใดจะร้ายแรงเท่าไฟแห่งราคะนี่ แม่นบ่ล่ะ บ่มีตัณหาใดจะยิ่งกว่าตัณหาแห่งราคะเด้ เรื่องผัวเรื่องเมียนี่แหละ เว้าเข้าใจง่ายๆ โลด พอแต่ถืกกลิ่นเท่านั้นแล้ว บ่ได้ฟังความเด้ สะบัดงวงสะบัดงาสะบัดนั่นนี่ ดีด เพื่อสิให้กษัตริย์องค์นี้ตก แล่นบูป่าบูดงไปทั่วทีปแล้ว ไปฮอดง่าไม้ใหญ่หนึ่ง พระพุทธเจ้าเฮาสมัยนั้นเป็นกษัตริย์แม่นบ่ล่ะ ก็เลยกระโดดขึ้นง่าไม้ได้ กูบช้างนี่ อันที่มันอยู่ทางหลังนี่ ตำง่าไม้หักออกปู๊นแล้ว เพิ่นก็ไปหานางช้าง ธรรมดาบ่ เพิ่นเสร็จเรียบร้อยแล้ว จั่งกลับคืนมาเด้ จั่งฮู้ แม่นบ่ ที่จริงพระพุทธเจ้าที่เพิ่นเว้ามานี่ เพิ่นสิยกเรื่องว่า ไม่มีไฟใดเสมอด้วยไฟแห่งราคะ เข้าใจบ่ล่ะ โทษแห่งกามคุณนั่นแหละ โทษแห่งกามนั่นแหละ เพิ่นสิยกขึ้นมานั่นนะ แม้ช้างผู้เชื่อง ไว้ใจซึ่งกันและกัน ตายแทนกันได้ แต่ว่าเมื่อไฟราคะเข้าครอบงำแล้ว สามารถทำได้ทุกอย่าง แม่นบ่ล่ะ ว่าซั่นสิว่า ความรักความใคร่นี่ทำได้ทุกอย่าง ฆ่าคนก็ได้ ฆ่าคนที่ตัวเองรักก็ได้ ฆ่าผู้อื่นก็ได้ ฆ่าสัตว์ก็ได้ ปล้นจี้ข่มเหง สามารถทำได้ทุกอย่าง เวลามันเป็นขึ้นมาเนาะ นั่นแหละ หลังจากเพิ่นได้กันแล้ว มันก็ลงตั๋วบัดนี้เนาะ แม่นบ่ล่ะ มันลงเด้ มันก็บ่ ความติดสัตว์ก็ขาดหายไป ก็เป็นปกติ กลับคืนมาหาเจ้าของติ จั่งซั้นแหละ แต่กษัตริย์ก็บ่เอาเรื่องดอก ความจริงนั่นนะ บ่ได้เอาเรื่องอิหยัง แต่ว่ามันสิมีอีกพวกหนึ่งมาท้าทาย แต่ว่ากษัตริย์ก็ให้โอกาสว่า นายควาญช้างก็ไปอธิบาย จักบ่ล่ะ นายควาญช้างคือพระศรีอริยะนี่แหละ นายควาญช้างไปอธิบายให้กษัตริย์ ให้อันพระราชากษัตริย์องค์นั้นฟัง ว่าตามธรรมดาแล้วก็บ่เป็นแบบนี้ แต่ว่าขึ้นชื่อว่าราคะแล้ว ไม่ว่าคน ไม่ว่าสัตว์ทั้งหลาย ไม่อาจสามารถที่จะอดใจได้ สามารถทำร้ายทุกสิ่ง สามารถทำลายทุกอย่างได้ ไม่มีไฟใดเสมอด้วยไฟแห่งราคะ เห็นบ่ล่ะ นั่นแหละ แต่ว่าก็ช่างเถอะ แต่ว่าท่านที่บอกว่า อ้าว ตอนนี้ช้างของท่านเป็นปกติแล้ว ท่านเอาช้าง มีผู้ใดสิท้าทายว่าให้ช้างทำอะไร ให้เราดูได้มั่ง เราจึงจะเชื่อว่าช้างของท่าน เมื่อหมดราคะในขณะนั้นแล้วจะทำตามท่านได้ ได้ สงสัยก็สิเป็นเทวทัตคือเก่าล่ะ คือมาท้าทาย บ่แม่นกษัตริย์เด้ พวกสิเป็นเสนาอำมาตย์อยู่นะ เสนาอำมาตย์ก็เลยว่า ถ้าอย่างนั้นพรุ่งนี้เราจะรู้กัน เตรียมช้างท่านให้ดีเถอะนะ แต่ว่าล่ะ ช้างกับคนเลี้ยงช้าง คนเลี้ยงช้างคือพระศรีอริยะ ช้างคือพระกัสสปะเฮาเดี๋ยวนี้นะ ไปคุยกันก่อนกลางคืนนะ โอ้ เฮาตกท่าเสียทีแล้ว สิกู้หน้าคืนให้ ก็จั่งไปตกปากรับปากกับเขาได้เลย ช้างบอกว่า เฮาสิเฮ็ดได้ให้ทุกอย่าง ทุกอย่างเลย เอ้า ก็จั่งมันก็มั่นใจอยู่แล้ว แต่เก่ามัน แต่ว่ามื้อนั้นมันต้องตกมันซื่อๆ มันถืกกินตัวเมียแม่นบ่ล่ะ ถืกกินตัวเมียเพราะราคะนั่นเอง ก็เลยเป็นแบบนั้น แล้วก็เข้าใจ ก็เลยไปท้าทายกับเขา บ่ฮู้ว่าเขาสิท้าหยังเด้นี่ พรุ่งนี้รู้กัน 10 โมง กษัตริย์เป็นผู้นั่งเบิ่ง แต่ว่าล่ะ พวกท้าทายอยู่นี่ พวกช้างอยู่นี่ นั่นแล้ว สุดท้ายเขาบ่ได้บอกเด้ว่าสิให้เฮ็ดหยัง พุ้นเขาเอาเหล็กแดงๆ เผาไฟไว้แล้ว เหล็กแดงเป็นแท่งบักใหญ่เด้ สิเว้าในตอนนั้นก็สิบัก สามารถกอดดูได้ว่าท่อนซุงบักใหญ่พุ้นล่ะ เขาบ่บอกว่าสิเฮ็ดหยัง กษัตริย์ก็เป็นนั่งเป็นพยาน กษัตริย์ก็คือพระพุทธเจ้าเฮา แต่ว่าล่ะ นายควาญช้างก็คือพระศรีอริยเมตไตร ช้างก็คือพระกัสสปะของเฮาเดี๋ยวนี้ ส่วนผู้ท้าทายนี่ คิดแล้วก็คือเทวทัตคือเก่าล่ะ คือนั่นแหละ เทวทัต โกกาลิกะ จิญจมานาวิกา แล้วก็อีห่านี่จื่อซื่อยังยากเด้ มันจื่อได้บ่แท็กซี่ อันด่าพุทธเจ้าแหม มาคันธิยะ จื่อบ่ค่อยได้เลย อีห่านี่มันเป็นอีหยัง อีผีปอบนี่เนาะ ตาจิน ตาจินลงไปฟาดหูมันเลยนะ เนาะ จะว่ามันอยู่ไสล่ะ เจ้าสิลงไปเนาะ นั่นแหละ เขาก็เผาเหล็กแดง เขาก็ส่งสัญญาณกันเรียบร้อยแล้ว แดงเต็มที่แล้ว เอาท้าทายได้เลย บัดนี้ กลุ่มที่ท้าทายบอกว่า ท่านอย่าเสียสัจจะเด้ ว่าช้างของท่านสามารถสั่งกระทำได้ทุกอย่าง ด้วยความคึกคะนองปากก็บอกทุกอย่างตัวบัดนี้ รับปากไปเลยที่บัดนี้ ท่านจะให้ทำสิ่งใดเราสามารถสั่งได้ทุกอย่าง ถ้าอย่างนั้นเราจะทดลองให้ดูกันในวันนี้ เขาก็เปิดโรงอันเผาเหล็กนั่นติ เคยค้างคิงคองออก ทางพระศรีอริยะนี่ โพธิสัตว์นี่ ตกใจคือกันเด้ ตายแล้วบัดนี้กู บ่น่าสิไปคึกคะนองปากเลยว่าทุกอย่าง น่าจะเว้นเอาไว้นะ แต่ว่าพญาช้างนี่ก็บอกเลย ท่านไม่ต้องตกใจหรอก แม้ชีวิตเราก็ให้ท่านได้ ขนาดคุยกันว่า ถ้ายังไงท่านทำท่าตกมันอีกครั้งหนึ่ง แล้วหนีไปเสีย หมายถึงพระศรีอริยเมตไตรนี่บอกช้าง แล้วหนีไปเสีย ถึงแม้ว่าเราจะโดนประหาร เราก็จะยอมตายแทนท่านเอง แต่ว่าพญาช้างบอกว่าไม่ได้ ลูกผู้ชายต้องไม่เสียสัจจะ นั่น บอกบ่ให้เสียสัจจะเด้ พญาช้างก็รักษาสัจจะแทนพระศรีอริยะ เข้าใจบ่นี่ นั่นแล้ว พระศรีอริยะโพธิสัตว์น่ะ ในตอนนั้นอยากเสียสัจจะ แต่พญาช้างเป็นผู้รักษาไว้ให้ ไม่ได้ แม้ชีวิตไม่ตายตอนนี้ก็ตายพรุ่งนี้อยู่ดี ถ้าหากจะตายก็ขอให้ตายอย่างลูกผู้ชายที่ไม่เสียสัจจะ ขอท่านจงวางใจเถิด ไห้ใส่กัน ธรรมดาบ่ นั่นแหละ สุดท้ายว่ายังไง อันท่านนายควาญช้างขี้โม้เขาบอก ไหนบอกว่าช้างฉันจะทำได้ คุยอะไรกันนักหนา ช้างก็ตัดสินใจย่างไปเลยเด้ ทางนี้ก็ดึงไว้อยู่ก็บ่อยู่ละ ไปละ ไปฮอดก็เอางวงง้างกอดเหล็กเผาแดงๆ นั่นแหม กอดย่างมาแล้วก็ยกขึ้นฮ้องขึ้นโกญจนาท ฮ้องบันลือสีหนาทขึ้นว่าเราทำได้ แล้วทางนี้ก็ฮู้จักอยู่ว่าทำได้ แต่ว่าต้องตาย ก็ไห้นำกันนั่นแหละ พระมหากษัตริย์ก็รู้อยู่ แต่ว่าเพิ่นก็อยู่ใจเป็นกลางๆ ของเพิ่น กษัตริย์องค์นั้นก็คือพระพุทธเจ้าโคดมเฮา แต่ว่านายควาญช้างก็คือพระศรีอริยเมตไตร พญาช้างก็คือพระกัสสปะ เป็นผู้เลิศทางธุดงควัตรนี่เอง เข้าใจบ่ล่ะ นั่นแหละ กรรมอันนี้ในกาลต่อไปบัดนี้ หลังจากเพิ่นเทศนา ในสมัยของพระศรีอริยเมตไตร เทศนาครั้งแรก หมู่เหล่าสาวกบรรลุอรหันต์ประมาณไม่ได้ เข้าใจบ่ ประมาณไม่ได้ ทั้งมนุษย์ทั้งเทวดา ประมาณไม่ได้ นับบ่ได้เลย หลังจากนั้นมา เพิ่นก็สิเว้าเรื่องผู้เลิศทางธุดงค์ หลังจากพระพุทธศรีอาน พุทธเมตไตร แสดงธรรมแล้ว มีสาวกบริวารประมาณบ่ได้แล้ว แล้วเพิ่นก็สิเว้า หรือว่าแสดงประวัติของพระกัสสปะนี่ ในวันที่ทำฌาปนกิจเผาพระกัสสปะ ซึ่งตอนนี้เพิ่นก็นอนอยู่ในถ้ำนั่นแหละ ถ้ำนั่นแหละ จะถ้ำอิหยังละ จั่งซี้ ตอนนี้บ่ทันได้เผา เหมือนคนนอนหลับเดี๋ยวนี้นะ มาเผา แล้วก็สิเว้าประวัติต่างๆ ในความเกี่ยวกันผูกพันกันมากับพระกัสสปะ ซึ่งเป็นสาวกของพระพุทธเจ้าโคตมะเฮา หลังจากเพิ่นก็เอาขึ้นมาแล้วก็ หมู่สาวกที่นับประมาณบ่ได้ จักว่าสิเป็นหมู่ภิกษุอรหันต์ทั้งเบิดเด้มื้อนั้น ถูกเผาในมือแล้ว แต่เพิ่นก็ว่าพระกัสสปะเป็นผู้รู้ทางธุดงควัตร อย่างว่านี่ กุลบุตรทั้งหลายในภายภาคหน้า ผู้ใดถือเอาธุดงควัตรตามพระกัสสปะนี่นะ ขึ้นชื่อว่ามรรคผลหรือนิพพาน หรือพระอรหันต์ โลกจะไม่ขาดพระอรหันต์ โลกจะไม่เว้นจากพระอรหันต์ ก็เลยมีสาวกผู้หนึ่งของพระศรีอริยเมตไตร สมาทานอย่างองอาจ ว่าสิขอปฏิบัติ เป็นดุจดังว่าพระมหากัสสปะ ซึ่งเป็นสาวกของพระพุทธโคดมเฮาตลอดชีพ แต่ว่านั่นแหละ มันเลยเป็นเรื่องแบบนี้ ส่วนถ้าการเผาแล้วมันก็ต้องร้อนเป็นธรรมดา เพิ่นบ่ใช้ฤทธิ์ในลักษณะว่าไม่ให้ตัวเองร้อน ไม่ให้ตัวเองบาดเจ็บ บ่ใช้เด้ เพิ่นรับกรรมของเพิ่น นั่นแหละ ด้วยความคึกคะนองปาก เพิ่นได้รับปากไปทุกอย่าง นี่เว้าเรื่องการรับผลของกรรม ขนาดพระพุทธเจ้าก็ยังรับนะ พระศรีอริยเมตไตร เมื่อเทศนาได้สาวกประมาณบ่ได้แล้ว เป็นอรหันต์เด้ ชุดแรกนี่ปฏิสัมภิทาเบิดเด้ โอ้ รู้จักบ่น้อ บัดนี้มันหยังคือปฏิสัมภิทา จั่งซี้มึงรู้จักบ่ ปฏิสัมภิทามีหยังแหน่ เลยอภิญญา 6 ขึ้นไปอีก มีหยังแหน่ บ่จักเนาะ โอ้ เนาะ บักห่านี่ ถามหยังก็มีแต่ส่ายหัว ก็ดีคือกันล่ะ จะรู้จักเถาะ มันสอดกูว่า ถ้ามันรู้จักมันจักสอดกูโลดเด้ ซั่นเนาะ นั่นแหละ เมื่อเพิ่นยกคุณสมบัติต่างๆ ของพระกัสสปะแล้ว ก็พระสาวกองค์หนึ่ง ที่ตั้งตนอยากเป็นผู้เลิศทางธุดงควัตรมาก็มีอยู่แล้ว ก็เลยเอาตัวอย่างคือพระกัสสปะนี่เป็นแบบอย่าง นั่นแหละ ความเป็นมา พระศรีอริยเมตไตรก็ต้องมีแผลในมือ เพราะว่าเพิ่นเผาที่ฝ่ามือเด้ ก็สิใหญ่อยู่ดอก บ่ได้น้อยดอก ส่ำสองข้อมือนี่แหละไป กับฝ่ามือคน 80 ศอกเนาะ ส่ำสองข้อมือเฮานี่นา วางใส่มือ จะใส่มันก็ฮ้อนคือเก่าตั๊ว แม่นบ่ล่ะ แต่สะเก็ดไฟได้น้อย ฟงใส่เฮา เฮาก็ยังฮ้อนแหมเนาะ นั่นแหละ ไหม้ในมือของเพิ่นเอง เรียกว่าทำฌาปนกิจ ก็คือพระศรีอริยเมตไตรเท่านั้น เป็นผู้ควรแก่การทำฌาปนกิจ ว่าคุณ หรือว่าคนอื่นบ่อาจสามารถกระทำได้เด้ พระกัสสปะบ่แม่นคนธรรมดา ก็เคยเกิดเป็นพ่อของพระพุทธเจ้าเฮาพร้อม เดี๋ยวบัดนี้ เคยเกิดเป็นบิดาของพระพุทธเจ้าโคดมเฮาพร้อม แล้วพระกัสสปะเป็นผู้ทรงจีวร ผ้าสังฆาฏิ หรืออิหยังต่างๆ ของพระพุทธเจ้าได้เด้ ความบริสุทธิ์เกือบใกล้ๆ กันแหละ หังบ่นั่นดอก หังบ่ใกล้ หังบ่ถึง พระกัสสปะลาออกจากปัจเจกภูมิเด้ เรียกว่าล่ะ นั่นแหละ มาเป็นสาวกของพระโคดม จั่งซั้น นี่คือเว้าเล่าเรื่องราวต่างๆ ให้ฟัง ทุกคน ถ้าสิใช้ พวกซ้ำเฮามีชีวิตอยู่นั่นน่ะ ถ้าสิมีผัวมีเมีย ก็หาที่มันมีศรัทธาในธรรมแหน่ ศรัทธาในธรรม ศรัทธาในความจริง ศรัทธาในพุทธศาสนานั่นแหละ ศรัทธาในข้อวัตรต่างๆ แล้วก็พากันเข้าวัด พากันฟังธรรม พากันปฏิบัติธรรม พากันให้ทาน พากันรักษาศีลมั่ง ในวันศีลวันพระก็ได้ ช่วยเหลือแบ่งปันในทานในศีลในภาวนาในปัญญา พากันทานอย่าหวังผล ถ้าสิเป็นผลก็สมมุติว่า ขอผลทานบุญกุศลก็ดี จงเป็นเหตุปัจจัยข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด บ่ผิดอันนี้ เพราะว่าเฮาสร้างทำเพื่อด้วยตัวเราเอง เฮาบ่แม่นขอให้คนอื่นดลบันดาล เข้าใจบ่นี่ บ่ได้ขอให้คนอื่นดลบันดาลเด้ เฮาเฮ็ดเอาเอง จั่งซั้น คู่ตัวผัวเมียตลอดทั้งกุลบุตรสุทธิดาทั้งหลายก็พากันเฮ็ดไปตั๊ว เฮ็ดจั่งใดมันตัดบ่ได้ ถ้าผู้ใดบ่มานำเลิกเลย เอาผู้ใหม่เลย ตัดสินแล้วเอาผู้ใหม่บ่ได้ เพราะว่ามานำกันเนาะ มานำกันหลายคู่อยู่เด้ล่ะพวกนี้ คู่หวานแหววต้องสมชาย สมชายกับอีแววเนาะ คู่หวานแหววเด่นแบบมหากัปปินะกับพระนาง อิหยังล่ะ บัดนี้ อโนชาเนาะ พระมหากัปปินะ พระนางอโนชา จั่งซั้นแหละ พอเล็กน้อยก็สิเป็นคืออันพระกัสสปะนั่นแหละ บ่พวกนี้พวกเป็นหมัน จั่งซั้นแหละ พวกผิดกันมังป้องมังแปงมาเลย พญากองกับยายเล็กนี่ก็สิลำบากเติบอยู่นั่นแหละ บ่ได้เข้ากันจักเม็ดเด้นั่นนะ ยายเล็กก็เป็นคนขี้อิจฉาริษยาคนเด้ เป็นธรรมดาเด้นั่นน่ะ อิจฉาฮอดเด็กน้อยเด้นั่นน่ะ สาวบ่เฮ็ดเอา ยายเล็ก เมียเป็นยายกองนั่นเฒ่าๆ เมื่อเกิดทีหลังมันยังนั่งทำตาเฒ่ากว่าเราอีก เนาะ ตาสิน หาเรื่องไปด่าคนอีกแล้ว อิจฉาเป็นเลย ยายเล็ก แม่นบ่ยายเล็ก หาอิจฉาคนเบิดโลด ขนาดเด็กน้อย รุ่นหลานคืออีหนูหินกับผู้อื่น ถ้าเขาย่องผู้อื่น อิจฉาโลดเด้ นั่นก็เป็น อิจฉาฮอดกุดจี่แมงจีนูน ธรรมดาบ่ นั่นแหละ นั่นแหละเอิ้นว่ากามโทษ พอใจในเสียง พอใจในเสียง อยากให้เขาย่องแต่หลานเจ้าของ หลานผู้อื่นบ่ย่องเนาะ เป็นซั่นแล้ว พอใจในรูป พอใจในรส พอใจในกลิ่น พอใจในเสียง สิ่งทั้งหลายนี่นะ รูป รส กลิ่น เสียง เป็นเสบียงแห่งทุกข์ เข้าใจบ่ล่ะ ถ้าพวกเฮาพลิกวิกฤตเป็นโอกาส ทุกข์ก็ทุกข์ไปเถอะ แต่ขอให้ได้มีโอกาสได้สร้างธรรม ได้ให้ทาน ได้รักษาศีล ได้ภาวนามั่งเนาะ ซั่นตั๊ว ก็เฮ็ดไป สัตว์โลกหรือความเกิดมีแต่เหตุปัจจัยให้ทุกข์กับทุกข์เท่านั้น บ่มีสุข แต่ว่าก็เอาทุกข์นี่แหละ มาเป็นบันไดเหยียบเข้าไปหาสุข สุขไสล่ะ ก็สุขถึงนิพพานพู้นแหละ มันจั่งสุขได้ มีหม่องเดียวเด้ที่บ่ทุกข์ ก็นิพพานังปรมังสุขังเด้ นั่นแหล้ว สภาวะปรากฏการณ์ต่างๆ ของพระนิพพานเป็นของละเอียดยิ่งนัก ผู้ใดเขาเห็นแล้วก็ ถ้าผู้เห็นแล้วมันก็ยังอธิบายบ่ได้ แม่นบ่ล่ะ เคยเห็นจักเทื่อแล้วบ่ แท็กซี่ บ่เห็นหัวแต่ เห็นแต่หัวตะพานเนาะ นัดเจอกันที่หัวตะพาน เห็นบ่ ตัดสินใจนัดเจอกันอยู่ไส ฝนตกรินจั่งใสจั่งใส อันน่า ข้ามกันไปหากันอยู่นั่นน่ะ หัวตะพานอยู่บ่ บ่น่าเนาะ เอา สมาทานซะ